耶！看到人 T-shirt。Order. 我别讲话。咁你别讲话。诶？啊？咩事别讲话？困了。哦。你来讲话，你冚嘢嚟講。你冚你頭啊 ？OK。哇，喺呢邊困了。嗯。邊困了。嗯。啊，你困了。嗯。這個呢？誒，這個唔是未來嘅咩？我不要情志對到嘅。我天氣唔來了。冇。哇，當你先，要出買攞豆啊！還沒買到豆啊！你在人啉酒係你大個豆啊，貴豆啊，係買攞貴豆啊。哦，人別人創嘅買到我唔相信嘅。我冇見就外口嘅買到嘅。咩所謂？冇啉咩？我覺得我創嘅買到第一好啉嘅。你創講下你嘅 recipe。我係買到真舊嘅。你係有隻頭薑。個口薑個細嚟啲酸啊！我咧，了一細口薑，真係平，真係 level 嘅紅糖，買落溫淡愛用紅糖來啉。哇！唔知紅糖較鹹啊，鹹過白糖啊，有一款鹹味。哦，一些 molasses 味。啊！誒，你係古靈哦，還是干那？冇愛。哦，買落哦。啊。OK。蝦米要手本無啉咗這款買咯。我想嘢你買攞嚟做地打理，打理位。我無按塊工夫。OK，咱咪 start 了，當今啊，講 Uber。下個月就來。下個月來啊？有啊。要問你估出嚟。係啊，各位聽眾，歡迎咱來到邊啲學嘅嘅節目，但是講咱來未夠，嚟講你來使叫的士一次 Uber 都載咱來。哎呀，我未見我咩衫喎？我頭晚我特 show 我全部上嘅衫，我攞掉，我見。介紹啦，你真係頂出真耐算未記 remind 啦。當然你使去邊啲學嘅嘅 T-shirt 已經出了啊，你使去邊啲學嘅 .com/shop 還是邊啲學嘅 .com 嘅接觸朋友嚟去買嗰 T-shirt。แล้วในสิ่งที่เบลล์สิ my shipping เนี่ยต้องตะกันปุ่นแล้วใส่เกียร์หินแล้วต่อไปละสิตลอดไม่ใส่เกียร์หินแล้วในสิ่งดูไปตัดที่เป็นยังไงเบลล์สิไปขี่กับ pick up วันนี้เราจับจากที่จับเตรียมกับ Apple จีเตรียมตัดจีตัดที่เป็นยังแปะอยู่แล้วใส่ pick up วันใจเสียวใจ貴啊นี่วันใจ contact 你叫你去 pick up 啊你翻隻接啊對使去 pick up 啊個有咱會使一頭去邊樣百位買本，還是講你本大咪不要用 internet， 我使一人啊，我使一人跟我講，哎呀，咁麻煩啊，佢都要到 internet 去 order， 你會使一頭去邊樣百位買，咱聽 podcast 唔是用 internet 去買，然之後不要做 internet order。
internet banking 呢可能可能internet banking 較勁啦，所以咱會使去別人百位一頭去買，現時去買，經後面就是伊 size 有個啦，所以咱就買慢慢過去買。感謝上今呢我接來話題帶介紹我特別嘅變性，我哋特別嘅變呢就是老椒、高比冰歡迎，比冰先講。Hello。誒，你走出來呀？你頭走出來呀？高比冰，你頭走出來呀？係咪頭走出嚟？但係你講你未使講我是水，哦，但係你借電嚟，哦，借電嚟，แล้ว我冇講嘅話，個อาหาร咯， Hi แล้วก็有借電咯 hello，借電你聽講緊咩？你走出嚟講啊？冇啊，你講實際先啊？你係簽頭冚咗，哦，แล้วก็有毛毛菇，毛毛菇當你當 Yes, and daw eh. อันดาวปังตัวแล้วก็另外一個講到大粒頭歡迎歡迎。這個禮拜我哋講嘅話題就是的士嘅 Uber。頂到我哋講係三部的士啊，當然唔係講三部的士啊，係講 Uber。Actually 有隻字冇上嘅 app 過啦，講冇上嘅隻的士 app。咱最近到底喺邊有隻的士嘅？你試？哇！哦。就是路。個邊邊，特別嗰度邊咧冇借樓嗰度。講下大聲冇嘢路。係咯，我哋咩見了呢？阿冇管你壞啊！冇你係對兜你包包下邊講咧細聲。哎唔係啦，等我換earphone。嚇！你對邊個時間就是的士嚇？你冇換車？啦，邊咧我冇借，我哋新加坡嘅借。哦，新加坡講下新加坡。新加坡呢個係 taxi company 阿邊借 back of the kitchen，我第 bad 嘅 experience on Uber 啦嚇，我借 Uber 就苦了。嗰家直到我借 Uber 嚇，我唔加借 for 3 months after that。我去邊咧端嚟時我俾。你只豆沙邊係咪㗎？了學 office 人夾嘛，所以我咪想哎呀半段啦，我咪借 MRT 啦，我咪是借 Uber 咯。然後我用佢哋 app，我去 book 嘅時候，我訂到 Uber executive 喎。哦。然後notification 嚟時，我講哦 Mercedes 啊，maybe 冇咩成立啦，伊人 Mercedes 本嘅嚟做 normal， 我咪表見啦，一隻嚟咗，一時下嚟啊。8-seater 就裝嘅喎，我就解啊咯，我就去講嘛問下你 driver 講is this normal嘅 fare？ 你講 well it depends on how you look at it 啦。What type of stupid answer is that？ 我一直俾講講這裡是 exact 是蝦米嘛？你講it depends on how you look at it。Fuck man！ 新加坡人嘅 answer 咯。我借 normal taxi 嗬 it will probably cost about 十幾20塊嘅啦 ，maximum 20塊。你就話係你 trip 幾耐哦？50。我先聽個我笑咯個。你到十邊自己借啦，你到十邊自己借。咩？冇解啊！我只能借你 8-seater 做咩貴？我在度邊連來連去我講。After that 我加借 for 3 months。出邊我諗出邊冇 Uber 嘅。哦。冇，because Uber 冇because I mean London 有Manchester 有Birmingham 有，我諗出邊冇because 出邊嘅 council simply because Uber 冇 public liability insurance。Oh. If you are at your own risk, Uber if you go to Uber site 嚟看嗬，伊有寫講 Uber 冇 own any taxi license. You are just getting a ride from a friend. Tapi yang kaki haleto insurance, ilang individually yang sibo. Ilang insurance for themselves, but they don't cover passengers. Bo me uwat me. Bo ya.
是無 public， 伊唔是成日講 go through 你 government control 嘅 insurance， 特別伊人嘅 insurance 就 cover 伊 passenger 本。冇 public liability insurance 啦 because 伊若是講有蝦米事起來，伊 insurance 冇 pay 嘅啊。tapi我每路人巴拉浪到底 Uber 去 Malaysia 巴路最近嘅嘛少？within last year 那肯定一年整呢。冇啊 ，around late 2014就有了。一個亂嘅嘛，唔是咩？的士啦。係啦。DKL 啊。哦 DKL 嚟。的士yang kada起來啊，冇辦法啦，咪叫的士，冇的士咪叫 Uber 咯。的士啦咪講咯。actually 個 competition 就係本好。伊人 block 掉不給便當樣笑誒。咁你去都冇幫助啊？我真係唔知喎。咁樣？你先啦，阿涵，你先啦，去就叫你幫助啊？冇啊，我啲多掉啊。哦。so 我到底Malaysia 邊個我冇坐過 Uber？ 哦，對 ，I remember 了，我會記啊。伊到底邊個是冇？我對佢是，還是 because 我拍算，我到底我咪是去食金配教應咯。一個一號，不30幾個3號嘛。一個一號早起時，我就會對去邊個我 rehearsal 我超過人。咪是有嚟 show 咯，因為 rehearsal 時到底算喺我邊嘛，因為時我就係拍算係 taxi 過去咯，然後我咪是看 Uber 冇嘛，特別靚，所以我用一個唔知咩叫 Grab taxi 啊，係咪 My taxi 係咪嚟叫 My taxi 啊 My taxi My taxi My taxi 是 taxi 嚟哦 taxi 嚟啦。tapi My taxi 你冇考慮到底你 app 有嘢，你 still 學。My taxi 是叫 taxi 嚟嘅。你攞考慮到啲 app 啊，唔是 safeguard you，is safeguard the taxi drivers。safeguard 你本嘛？你俾 safeguard 你 because why？你係是講你考慮到啲 app 咗。你考慮到啲面整 taxi 位啦 ，OK？For instance，係你 taxi 載你了，我即係是。taxi experience with 係你阿拉伯人啊，一載一到個 Round Island 去到個 Botanical Gardens แล้ว already 偏平貴類啊，舊時咪可以你自類可以接慣嘅。哦，so Uber 嗱是講你 pay upfront 咗，你 already 講咗嘛，偏咗貴類嘛條，你 pay upfront safeguard driver 啦 ，because driver 彈你類咗嘛。You understand? Because it's been paid lah. Whereas nasi kong lu pay upfront, it will safeguard lu ma in any other way ma, right? How does it safeguard you? Tapi lu safeguard lu就是lu就係邊 prepare lu就在講，lu在 taxi 就坐擺啦，去坐 taxi 時，哎呀，搭車啊，咩啊，我係等下到歪啊，我夾算你50塊。本是啦，tapi either ways lah. Nasi kong taxi already pin ya ini. I mean Malaysia of course China 超寬啊。係咯，我就是真驚誒。即邊那是 taxi 偏咗貴類就是貴類啊，冇看好路嘅。對，但是我較驚我到啲 Malaysia 我就唔捌坐 taxi because 我捌一擺 taxi 見呀。但係我到個位死嘅，我到啲 hotel 去嘅時候就。แล้วว่าเบลแฮกเกอร์ว่า唔知嗰啲行政阿姐，我是邊靚人喺度睇哦，你想講我是國劇啊？嚇？Lulu 啊？我計講福建話，特別伊個無行meter，我就唔知講對唔對啊嘛。你我講 OK 啊 ，maybe 20塊半二，我 maybe 是成 normal 啦。你我時我舊位知講你下邊啊5塊就自己搞咁可能讀咯，但係我สุก Uber 就成日講就是啊，咁แล้ว偏平了後，我免驚講你讀話伊 app 咁樣 go through 伊 app 了我免驚咋。但係唔係讀你誒，even though 安怎讀？唔是讀安怎 ？Uber 是it goes by demand. Okay, let's say for instance on the day that you're traveling,
對，啊，比如後尾騎車，你後尾騎車，你 already commit 了，你知哦？你唔是講啦，騎車咧是啊嚇，依個嚟讀路啫嘛。但係時間你講入 call 你咪冇法，你咪就學醫，because 你叫佢 app 咪先，係講伊叫你叫做咩嚇 ？Rush 啊，咪叫咩嚇？伊個 speak 嘅時叫咩啊 ？Uber app 裏面。你講只點啊？哈，係你時候你咪買借咯，地嘅係。特別你叫正 taxi 你冇法度啊！冇啊，你想買錢啊？是咁，你講佢你實講買錢嘛？唔係啦，咁你講嘅，冇咁你講嘅，你借 taxi 嘅時就咁你。冇，John，咱馬來西亞借 taxi，咱帶開頭正每meter atau meter，安尼款嘅，แล้ว那時講冇 meter，你每講 berapa，你講20塊 ，OK set on，安尼款嘅，你未使借嘢啊！你坐去啊，就是就讀了誒。對。不，那是你用迄買 taxi 嘅 app 係運動愛用 meter 嘅喎。對，你個 estimate 你 price 就借你對，那是講你，那你看你用買 taxi 嘛較好咯 ，because 你 safeguard 你個在。你買河就搞，一時就走。That's why 我就是看到喺你阿拉伯嗰啲 botanical garden 入邊有，一隻家佢嘅 Round Island 舊家入邊了，伊買河你 taxi 人嗰啲邊好啊。識啊，哦，你阿拉伯人講冇所謂事下你，阿拉伯人係邊拎佢條鞋。伊超寬嘅，你看伊去睡啊，伊去睡人 apartment 啊，哎喲，伊刮個人嘅桌頂，咁咪個了破。你去人嘅 swimming pool 啦，做個人起哄 ，because why？個伊 reputation 冇好啊，and then yang嘅 tourist 拍拍yang嘅見面先咯。是咯。I'm sure 唔是特特你阿拉伯人唔是安尼，特別有太寬。mainly 安尼寬超寬。啦。喂，住人嘅麥幾幾嘅？蘑菇。哎呀，買得翻啦，嗱啲揸，哇啲揸 battery 啦。OK，啊，你都自己借錢。我去買咪是伊厝，買水咧，人我只你 agent 介紹阿拉伯人我買 free 啊，人講唔通。是咯，因為人超寬。伊走去你 swimming pool 佢爭一嗬，伊撈一眼嚟油啲俾嘅，我甲你講啊，唔知喺你油得落嚟嘅。一個唔是油啊，是啊 perfume 嘅。是咩？伊阿達嚟啊，阿達。唔是幹啊，馬來西亞這邊阿拉伯人是會衰啊。前幾年都知哦，喺你 Batu Fringe apartment 嗰啲水可以人啊，刮破人嘅舊衣都頂，嗰啲做破嗰啲個堆嘅。阿拉伯人出名啊嘛，要用 perfume 整嘅。我伊朗這邊伊朗借伊朗 sports car， then 伊朗make a lot of noise residential area and all these things 啊，真係 a lot of problem 嘅。太寬。唔是講 racist， 特別做個人起哄。冇，嗰一個，你去 airport。就伊人哇，迄個包頭包面嘅嗬，伊接到袋咧，哇！伊偷嘅啦出來咧，伊卡幫你別整為細卡。OK，睇咩？當到啲嚟，冇啦，click 啦，啲 female 那邊嘅袋咧位啦，嚇，你一開起那邊嘅咧，哇 branded 嘅啊，個好情那邊嘅啦 branded 嘅啊，少少。有，特別人就水嚟。伊把招，伊把手伊皮膚。唔掉 topic 了。馬杜毛。對嚟。我去新加坡嘅時候，咪是我去摸咧快暗暝我對嘅時候，伊 taxi 咪就係擼嘅喎，你每日就攞你講嗬，買叫白人。好啦。話事，我到點半。我就緊張啊嘛，我都未有去嘛，叫我 taxi 個解啊，到驚。頂到時候咪是去 Cheras， 我 uncle 做 Cheras 嘛，然後我咪是去找我 uncle， 然後是咪到對去 KL town 啊，冇 taxi 喎，然後你拄到呀，買去啊，講我對陣間買去啊，買仔，你真係做咩啊？我no，我講 reverse 啊，到啲吉隆坡會去 Cheras，
because 就ทัช啦小放工嘅，呢個會，了冇人愛知，即就衰地衰什麼啊？等人，開門就大姐喂住咧，買橋啊橋啊，之後呢見到火車走買啊，了後尾時佢咧叫是一個環哪嘅載我人去。阿兜路那時你要去車啦，實在講冇人愛載路有，你斜路去啊，你買落嚟啦。喲，一錯路啊！我得見啊！馬古仔呢啲爆點解？係啦，錯路去背啊！我一次頭仔都去走結，走去做嘅做啊！嚇屌！我係俾條佢手學呢對依舊變咧 airport 裏面佢幫名哦，แล้ว依隻冇辦法學，因為隻攞乜的士個冇，隻成 executive 翻嚟哦。係連我特別啦，直啲係抌巴鬼個。喲，誒，咩鬼 ？YouTube 啦 ，Uber 未使到啲 airport 嚟 pick up 啊？未使。嘛？我都唔制，唔是咩？你 depends 啊，到啲 Kansas City Uber 未使去Kansas City pick up 人。How they know that is Uber 嚟咧？有這樣嘅 Uber 有 sticker 唔是我去 Manchester 時嚇。我邊冇。我忘記邊有嘅啊，有 Uber sticker 嘅。你地步會使啦，你列 because Uber 誒樣嘅 agreement 甲嘅 local 嘅 taxi 嘅 organisation 啊拼嘅嘛，所以伊人這邊啦，所以伊人拼嘅嗬，你會使頭期啦，特別你未叫到啲 app，because 你 app 未 pick up from Kansas 你 airport 嘅。哦，會使 drop，但未使 pick up。啊 ，yes， 你會使 drop 但未使 pick up，所以你被 call 到就對啦。所以嗱，講你會啊，啊，你會使 before 你教嘅時，你 already arrange 便便了嘢。然後你去教嘅時，你 just 去便單嘅咯。應該是別難嘅。唔知喎 ，I think 呀，แล้วยังก็สินะ，想講伊 break 伊 agreement 咧嚇，你咪是掉背嘅人，旅遊不到時。對咯。所以yang depend 有時有時有時成個你講你會就冇 Uber 嘛？冇 Uber。誒，新加坡 Uber popular 嚇 ？Very popular。very popular 誒，我捌去新加坡，我咪是有叫你買 taxi 或 Grab taxi 嘅時講。你 from airport 你坐 taxi 嗰個 surcharge 你坐，你坐 Uber surcharge。哦，wait，你看伊換了喎，新加坡嘅伊個 app 啊變做 Grab 去啊，點解就是 Grab taxi is the same as my taxi 嘅icon 嚟咋？啊，換名了。換做 Grab 去啊，當今。Grab 係咪？Grab car กับ Grab taxi。嗰陣你唔是講嗰陣你會喺邊，有一個喺你邊嘅係咪？哦 yes，that one's called what 啊 ？Lift。喺你冇 start 車啊？lift。啊，真係真。你講過啊嘛正？哦，我實正嘅事講啊。lift 你叫做 lift。係你是 lift 就是lift 本是差唔多，成特別 lift 是成個 Airbnb 嘅可能，你 ride share 嚟，所以你即是你成個係咪車咩使特別你特別掉伊嘅手到啲個搞嘅，你車頭前嘅掉伊手啦，但你自己咩使嘅，自己咩使學啊？我學會射車學倒下你邊嘅冇塞到車頭前，梗係見怪你我講。啊，冇錯誒，卡住。你成日面拖嚟上面下面就打起隊嘅。啊，你特別 call 一個嘢，一人嘅 cost 啦。哦。所以要 make sure 你qualify 咯。qualify 嚇，你車特別 up to certain year standard 特別安裝了解實在。特別我冇用嘅 lift，我 feel 到冇 uncomfortable 啦，係咪成個係別人，我冇時間 share ride 嘅。但是講我朋友雜物嘅 OK 啦，成個講 share ride 嘅我冇咩事㗎，成個 OK 我當要去愛淡，有時 OK 即係對啦，但就冇啱去去行嗰個斜到斜抄行嘅，講你話買。十部車啊？十部車，你唔係十部的士啊？哦，一架貨門係裝嘅車，我 sticker 打了。對，一架貨門十部的士。正當啦，馬來西亞就正興啊，可能十部的士啊。阿總你咁樣做嘅嘛？
後尾你講買車我做過10部的士啊？唔是咩？你俾係咯？我嘅車是啊那我嘅車是俾牌嘅。我嘅車是個人講嘅。我嘅車是第一 popular model for 10部的士嘅。Basic Datsun。Basic Datsun 咧，嗬，我聽到啲咧即係 political 誒。我落啲句你睇下隻店頭整啊！我去載我朋友是幫我朋友對住房式食時，我朋友就路車就成訂我看住一個走咧留意嚟，啊佢等陣冇乜句女，actually 我仔喎，咪是佢等陣冇啊！一歲誒，到時冇看啊！我車看到我車你就來啊！一路就來啊！我咪講都比較滯啊！仔對兩個同事啊！哦，要女，哇！即係講講，不，你嗰陣去台灣時，的士 OK 本嘅啊，的士快前期，伊人快 friendly。咱馬來西亞的士講字有影是垃圾了，伊 suspension 搞了無保險破。嚇，แล้ว臭好似種。我冇時間就是咪讓臭看又被開咗這裡就是開咗這裡，我冇時間。我台灣嘅，我被 expected 講話再講 OK from 這邊去這邊是啊個規律，แล้ว你就被 fall within 咗這你看啦，我咪成個紅險你叫哦，平時是25塊去交備，你係是你佢開嘅時，你冇識人成個話你冇識人講哦40塊，你咪咧再講是我以正 market price 啲，我唔知。嗰時候去台灣是以車，usually 成日都有嘟嘅車㗎了，嗰時。Crown 嘅 model。嚇，快這本，你車就 comfortable 嘅喎。阿邊 Uber 啊？冇樣，冇啦 normal 咧咯。我台灣。哦。你我的確去坐係成叫人包裝嘅，學緊啦，成曬嘅你看咯。包裝上面像個水車啦。因為以前幾隻我去啊，以前就曬嘅你看咯，一換成400塊，咁緊時間幾拿刀。先裝飯，誒，你講。我都真係睇台灣嘅路海是三條路喺度 opposite way 啦。啊。不連嘅嗬，特別可以在三條路middle的咧一直撐油燈嘅喎。有天係冇撐油燈嘅喎，你有冇嘛？而且做乜違例嘅？有。你有講 Mandarin 咩？其實平時。我講福建話，我哋有聽。哦，福建話。特別人就係講唔是下邊嘅人啦，我福建話唔想嘛。你啊，嗰一個的士嚇，伊個 driver seat 是 catch 起來，你看過冇？有。但係 catch 個 driver seat。因為一個妹件啊，嚇。梗好似有啲中國字是，咁你講你話嘅啦 catch 起來。New York City cap 咪少你，是啊，都得嘅嚇，都不得樣。protect 你嚇，你成小人啊，曬隻小人嘅事。係唔是 police 車冇嘅咩？啊 police 車有啦，冇 catch 啊，意思要揸一聲你的士肯冚了。啊，的士 glass 掉喺 privacy 本啊，你使冚起來啊，你使講話的士人冇聽見。冇，伊是跟阿包 driver seat 呢？嚇，伊是關嘅 driver。哦，關嘅 driver，唔係。嚇，關掉伊 driver 因是 partition，嚇，因是 partition，伊是關掉一個。伊是 driver 跟 passenger 冇是 separate 嘅啦。伊 taxi 嘅票是叫做 zoo。嚇，梗好梗趣味呢。咧伊一個空間好多好類，咧伊幫類嘅咧是係咩？嘅咧是迄個 chocolate box 啊，變好多呢。哦，你係啊？你 Q 佢嚟啊？嚇，冇啦，你可以啦，你放喺那邊啊，成個嘢。哦，少女，你癲嘅癲嘅 chocolate 嘅啦嚇。所以伊頭啱嘛成個係你 petrol station 那邊好類似你坑肯係食鬼類啊。成個人係禮拜棒啊，你看你用禮拜禮拜妹，伊唔是幾啊？係只禮拜。誒，你成塊佛刀啊！佢成日睇隻馬呢啊！伊你考慮嘅時候，伊直咧布里嘅線咧，佢叫妹，你前面落電掉到你頭啊，定佢伊嚟出頂嘅車出頂嘅，你就咪翹落嚟行路一個所以。
我真係咩事？我什麼事事個 Uber 係咩事啊？我真正攞錢用 cash 都得。用 app 錯嘅。我冇事個用 cash，所以伊是安怎用？就我唔捌用過，我唔捌用過。But going soon 啊，我愛用了。你咪是係 credit 啦。你咪是 credit card 咯，到底你啊 credit card 或 debit card 到底你嘅 Uber 嘅 app 裏面咯，然後你係幾？你係做了，這裡我接了，這裡我接皮到 store 裏邊了。你 order 你 order 你 Uber 嘅時候，伊咪是揸書嘅時候咪是經揸書係時候吉咯，所以你直頭伊就來，你自去車 confirm 嘅伊條人，你看伊後你伊 number plate 啊嘛，你去你 number plate 你去車了時你咪坐咗去嘅三米搞到咯嚇，你免計 exchange anything 嘅時候落車嚇，然後你 fare 就自你出到邊啊，然後就揸住 credit card 咯。哦，還沒講明講咧啦，已經使講我 destination。對，頭sometimes 是唔會錄本啊，那是錄冇錄那是會成日講往時錄啥阿嘅 location 啊，錄 book 嘅時，然後錄冇係啲 detail 時你使計講啦，但錄完數就特別你免話錄嘢，成個往時我計講會去這裡 mall 但錄幫我到啲 the other side 嘅 entrance 就係咪你使計講咯。แล้วรู้ตัวว่าสุการจะเซ็นเขาเรียกเก่าสิอี message รู้หรือสิ call รู้รู้สิบุคคลที่อี text message อี text message อ่ะอี driver ล่ะว่าแต่ last time actually ว่าเจอเลย taxi my taxi มาเซ็นเนี่ย my taxi ว่า可以看到อี taxi ก็你就ว่าอี看到อี taxi 嚟我暑假啦，你真係成個 expected 哦 ，OK， 你大家上面物件。然後買 taxi 一個物件好是他伊有伊個 number，伊有伊個名，伊個 phone number，伊個 IC number because 我 feel 到伊人 already register 呢，伊人敢唔敢落嚟咯？但係我買 taxi 我係 of a driver，你暑假買 taxi 嘅 driver？Uber driver 呀 ，because 人 go through training 嘛，伊特別個個上面個人道。誒，我有一個朋友嚇用 Uber 嚟找搭波朋友嘅咧。我愛。呢個是我啊。乜攞人公司咩？攞人公司。個朋友嘛 ，share right。Yeah. 哎呀，你自己講那個哎呀，好像是我都自己來 process 嘅。迄時我阿妹甲我就做一個嘅事啦。我甲我嘅朋友講嘛，你看我 I'm texting this guy 啦，on Tinder 嘛，然後伊就講，係啊，後尾人用 Tinder 啊，用 Uber 嚇 Uber。Tinder app in US is what we all call a hookup app. 是啦，我就當怪嘛。แล้ว伊就講，你會看到迄個人是蝦米人嘛？你甲伊 chat 嘛？你是 live interaction 嘛？我講，哇！未歹。一個 interview Uber interview。佢看到伊個車嘛？嗬。係，佢看咪車 ，OK， 咪 OK 啦嘛。我冇想嘅，我冇想嘅payment 到底 pay，我 because 我 office 嘅夾滿到下邊啊，上我 business trip 嘅事啊。business trip 是我係使用。你俾靠幾物件，攏是用吉號嘅。嚇！我這邊靠幾物件用吉號俾可能拍。你用 Uber 嚟去找搭波朋友，你 Uber 嚟坐車，Uber 你做。佢都是 Midwest John ตัว會 Midwest 嚟用 credit card 啊，但係 New York Boston 一塊物件用 credit card 都跌到可能排。Boston New York 都跌到可能排。我買當金啊 ，especially 頂到是無，頂到是去 New York 較驚，因為嘈路特別當金我無咯，當金我那是因為我去 New York 本啊，但是伊無收 ，because 當你只人收啊 credit card，because 頂到無上，頂到
你只空殼店啊，你要拖伊嘅迄個一陣 credit 啊，你個會摕通 credit 卡嘅，即係嘛？當今啊有咧 Square 啊，anything 啊，好，即係人少啊，變咗伊人袂使上筆記啊咋？你使走去隔壁北京店用啊，都當然較 friendly 淡薄，特別我你買少嘅時候 ，too bad， 我驚佢包尾。第件人 in terms of fees， taxi 都是多少位？第件人嘅 taxi 啊。你係咪 fee 還是 what？ 你是講成隻 taxi fare 啦，第件。哦 fare。我想下。去雲頂。世界。去雲頂隻 taxi。冇，你去 any place 啦。any country 啦，都係個 taxi 第件人嘅。我唔去嘅，只 country 對啊，特別我感覺是冇你識地嘅啦。件人係咩事？真正貴還是？真正貴。貴加你未 imagine 就對啦。我想下。其實我冇做，我做到我特別可能 opinion。Japan 啊？好啦，我就不借佢。From hotel 去個伊個 airport 啊，伊個我講是 about airport 呢會咧。唔知咧講。哪裡打呢會？假使我冇錯咧，就是第所會咧，就是Japan 咯。哦，日本哦，對，本來講日本冇嗰邊兵。所會啊，特別嘅 service 好數啊。假使我冇錯啦，花車呢嘛，係咪 service 喎？冇，伊人 Japan 伊人really 冇用 taxi 嘅 ，unless 你 special occasion 嘅，真正。哦。OK。because 像 public transportation 就好嘅數。Yes。OK， 我對嚟啦。第一件人好我知道是香港咯。哦。是咩？Hong Kong, yes, Hong Kong is the most expensive because 你去淡薄件本是愛幾廿百塊樣嘅類了啊。哦。香港嗰陣搭車。香港嗰搭車，然後東京麥考本是上伊嘅 taxi fare 真係貴啊喂。哦，較貴過日本啊，你冇去日本嘛？日本冇啦，日本冇講真係貴啦，香港比香港地貴。哦。較貴 ，OK。伊但是500蚊500塊乜嘢都借夠，借夠500 ，almost 我會使買一條飛機單去香港啦咋，Asia。你係講，我要去中環啊 ，OK， 我去買 Asia 買單。唔係講你 even 你 from 九龍啊，九龍你換過坐 taxi 去中環啊，冇係300啊咋。即係阿拉嘅 taxi 嗰陣時我 sport 卡嘅。啊，是咩？但係我看樣阿拉 taxi 就水喎。我再講就是 if 你去上個 Arab countries 啊 ，husband and wife 坐 taxi 啊，husband 對接 taxi 又成。哦。wife 袂使接。Wife jeep after， 伊人叫接那類冇去。哦，叫你冇，但是你冇及時唔要緊啊。背呢件事有成。所以我聽講就是大包接 taxi 有成。OK，我看這邊個後面人，檳城就是人到檳城坐 taxi 啊。我啦。Queensway 對個園林。嚇？我淨係 from Queensway 對個園林。你住到園林啊？我掉30幾塊。幾鐳？30幾塊。30幾塊是貴啊？貴啦。係咪辦期了咯？我甲你講，我7年前嘅8年前借所以。around there，我係貴路，你聽下，我朋友啊，我厝一間啊，更加好了，伊只邊嘅，伊去 Queensway Mall，OK， 伊去 Queensway Mall， 去 Harvey Tut 啊，唔知係咪 Tut， Harvey Tut， 伊去買電視機，買32寸嘅，了伊無攤坐摩托車去嘛，了伊買了伊無攤載隊，你知伊又梗係好笑呢，伊成日是袂記講伊坐摩托車去，了伊買了。你講講，我坐摩托車嚟，叫我去坐，我叫 taxi，你叫 taxi 載隊嚟啦喲，載隊嚟60塊，
一個債到對個對過去40塊，你家己個節目到對嚟。嚇，呢個 island 係 Pride 呢，貴一條橋呢。因講貴橋就貴嘅，唔是？哦，變車摩貴嚟嘛。特別叫女，佢叫女嘅數啦嚇。唔計是啦，咱節目打100塊，我嫌棄。我看maybe 看到你 TV 安尼大，所以有啊，我假啦。哎呦，我頂到時候，我特啲，我咪是特啲把海去坐過去上個路咯。伊個叫女成個是隨住起來啊，叫你隨住起來誒。特別阿咪少時候，你我個頭一擺用伊 app 啊，你買 taxi app 啊。แล้ว我個通考唔得20塊係咪？哦，頭一擺嚇，你自己啦佢哋，你 trip 都自己佢哋。我未記啊，等我自己 app 嚟看，應該有 history 嘅，我看。but แล้ว我個坐 Grab taxi 到新加坡去 from my cousin 嘅厝去不記得。唔咗兩個嚇。而家講你，等我 mute 你。OK， 我 mute 你啊，我 mute 就講啊。Grab， 哦，唔係 Grab 啊。Grab， 買 taxi 是 Grab。冇想我買 taxi，邊個嘅時候買 taxi 話馬來西亞。哦，是啊。冇個別病 ，last time 我頭去新加坡嘅時候，我真係18咯，我跟佢講，我坐 taxi 我係 credit card 啲內邊刷卡咧，我計歡喜呢。啊 ，wait， the additional charges 咯。有咩？我未喎，買 Grab taxi 我特別 sign in 呢，喂。Comfort 嘅 brand 呢？哦，我知，我唔係，because 我 Malaysia 用 number， 我 Malaysia number 所以我唔想 number， 我未 sign 呢。新加坡應該是 comfort。comfort 咧嚇。comfort 了嘟。哇，สุด一家大隻。咩數？我係舊年錄嘅。我想nghe được我係舊年錄咗。毛菇啊，你再講一個唔知係咪 brand 嘅嚇，伊像 limousine style 嘅啲貴嘅。Silver Cat。唔是 Silver Cat。唔是 Silver Cat，Silver Cat 甲 comfort 上嘅。伊下咧我袂記啊，伊下咧啊，你接名5塊，了伊每一道條啊是5塊。下較大隻啦，7 seater 關關嘅 right？唔是7 seater，伊唔知用蝦米嘅，伊唔知用真正好料嘅。羅哩。Benz 是來條。你接去嗬，你 driver 唔是個好料個 Benz， 你直接去呢嗬，伊人穿下你 vest 啊。白色嘅衫。對，要 uniform 咧有穿 cap 嘅嚇，真 pro 嘅嚇。有一道我甲我 friend 接去啊，嗬，伊個 driver 就變嚟，this one is 唔知係咪executive shirt cap 啊 ，so the meter higher, then I be not my law. Never mind. Go ahead. 我選擇一去嘅人下掉唔知10幾塊。10幾塊嘛別貴。貴哦貴，你 normal 應該是5塊呢。嗰邊邊是唔是 SMR good？ 呢是貴。不 SMRT 個 Silver Cap 是 the company 嘅名。誒，你做咩事去嘅人？你假嘅。阿咪啊，你假最嘅冇，你是錄嘢啦嘅啦，我個未切。嘅冇。甜雞粥啊！我哋嗰邊係你有係你叉古巴嗰邊啊。係咪屬嘅人係咪？嘅人是街道嘛 ，Red Light District。哦，嘅人是。毛菇達到去嘅，所以。Yes。毛菇達到嚟邊咧去浪加魯呢嘛？浪加魯有咩？冇啦。浪加魯是吹嘅本下。有啦。Trans。哦。浪加魯啊。Explain 啦 ，sorry 啊，我人地頭，阿 Johnny 地頭啲 explain 你 ，OK？ 嚇，喂！打得你掉掉。別怪我去食，別怪我啱啱去食你住戶英菜先係 popular 啦。呀，high five。別怪你是住戶英菜先，你一人起來甲我翕小影。
做把你诶，吉拉嘛是食榴莲的嗬，吉拉食榴蓮啊？真正榴蓮大哦。啊，吉蘭有隻榴蓮。新加坡嘅 red light district 啊，你每迄個 US 嘅 Navy sailors 都甲人講基朗新加坡，伊人知下面嚟啊。哦。Hotel 81吉拉。誒，等陣講到對坐 taxi，我 suka 坐 taxi，我 suka Uber 啊，唔是干那迄個，成日講你再講你 expect 你 cost 咗錢，可能。嗰時 because 伊 payment 免用 cash 數，所以有時講我睇用 credit card 係，我唔是用 credit card 到啲 taxi，但到到 New York 一隻我北京有一個 credit card 嘅 taxi 我較 suka 坐。冇，咱都用 credit card，咱伊抓出來是，你會是用 laser printing 嘅，甲是迄個冇，伊是平時你七隻蚊，唔你 grocery store 你字，然後你 thermal print。哦，冇，我坐過嘅時候，佢print 出來，dot metric print 出來嘅。有 receipt 嘅咩？嚇？有 receipt 嘅。特別你是 send email 你你使當見 email 啦，當見 email。我叫佢 start 在 LCCD airport 這個去亞曼沙拉好像是30幾塊，30幾塊。講個 taxi 啊，我有一個 question 會問路人啊。第一所嘅啊，我把 experience 坐 taxi 啊，都是到啲 Boston。做咩事咧 ？Boston 啊，就是路人來 Boston 坐 taxi 啊。路人都要學 tips 咋？係啦，咁咪是有 everywhere US 咁樣咪要學 tips。one thing Uber 咁樣學 tips already included 啦。我哋啲嘢 service 冇好，你特別學 tips 嘅咩？要學，I mean 你 tip accordingly 咯，那是 tip 冇好啦，你咪是學10%啊15% 咯。唔係學咧？學嘅 service 啊？唔係學本會使啦，特別一樣錯咯。兩錯咯。New York 你學 tips 冇安尼食啦 ，because if 你坐 taxi 到啲 New York 你 short distance 啊 ，is quite cheap actually 你坐 taxi 到啲 New York， 但係 Boston 嘅 taxi cab already 貴了 ，so from one point to the other is already how much 咋？$20 and then 你個給 tips OK。我最驚就是咩咯？你那時到啲學嗰啲computer 嘅嗬。你就學 credit card 嘅時候，你直頭到啲下邊訂 ，OK 15%、20%，然後你成日訂，你就接隨後咯。because 我只到啲 taxi 有嘢隨碟啊，我只驚就赤講後邊個車啊。Malaysia 伊人有 charge tips 冇 charge tips 嘅？ I think 冇啦，Malaysia。冇啦，較濟是意思講冇當見咱有keep 到錢，咱有20塊 note 嘛，咱而家都算到18塊。你廿20塊可以，呢度是講跌咗咯，訂講咗咯，你講I want 2 ringgit 啊，咪？你冇問路車，我等你講啊。係啦，我等陣攞一隻直咕咕，看你把你人未肯載客時，看你行穩落去。你當見馬來西亞 taxi 啊，都直接去啊，但是個叫你開停啊，冇 aircon 好路啊，我冇熟格之類。冇係識你紅線咩？係轉嘅。冇係 90s 80s 啦。劉國仔。劉國仔 national 嘅紅線。你自己拍晒咧插幾條嘅紅線。插幾條嘅細嚟啊！插幾條嚟用手架嚟叫，有冇學過啊？伊紅線是個手架咧，特別有一條鎖咧，你 Q 插幾條會斷插幾條呀？伊唔是電你知道，伊是用手嚟夾紅線啊！你又拔一條鎖喺後，你 Q 伊就夾。sorry 一集話地。你剛才是話，比如講句吼，伊入的士坐哦，有一人嚟買一阿杯哦，然後呢時候伊頭嘛加囂佢講吼，咧係你的士人 decided to 幫賠。哎呦！我朋友 stop 到咩點嘅講 ，sorry uncle，我加行下路啫，uncle 冇加下路。你講 uncle 咪貴年冇幫使炒咁死個。喲，我當今日今日賠咪是梗係炒你拉邊哦。唔係，
有當時啊，你配隻草啊，但係你避掉嚇，你特別你自己你避掉你配隻草，你摘隻草，特別你別嘅理嘅咋。你避掉人，你咪蝕錢嘅嘛。嚇，你我再講剪隻草，特別你別想講咧。你再講別人避掉，你再講別人避掉是唔係啊？你特別你講香港的士人就可憐了，你做咩變人配？冇一般咩去載人嘅，有人叫人啥 club 嘅啊，啉酒醉啊，就的士哦，跟住咬啊你的士味啊。係啦。對。誒，actually 我做隻 topic 時，我是要叫阿龍嚟講㗎嘛 ，because 阿龍學 Uber 係嘛，你以為嚟教我講你個數嘅，特別 something 馬仔都要做乜都未來。I see。because 你講只借咧，Uber 嘅個cerita啊，未來應該就好潮咯，我覺得的士人應該就好潮咯。就是咯，actually 我一個 uncle 咪是做的士嘅，特別是 long distance 嘅的士嘅。伊是到怡保啊，出嚟檳城啊，吉隆坡啊，出嚟檳城。then 有 those kind of taxi 檳城去 Thailand 呢。哦，爆機嚇。No, you can just try to jeep with custom and all these things. But see,你 brother but from KL 坐的士都係檳城貴。啊，那 long distance 係貴哦。400幾塊。多郎咯，先29塊咪借。我聽啲比較好笑嘅，於是第29咩對啦，先至係 reunion 嘛。你就講，我俾從新加坡學去 KL 去檳城，我只得幫2年咗，攞嚟 fly 咯。因為就係新加坡嘅 fly delay 起咗，所以背下去 KL 時哦 ，KL fly 可以背走嘢。哦，了解。你咪是坐的士都要。要計勒坑，唔係講牛聲啊！我未諗到啲Malaysia 有碳水車咪有？有啊，有碳水車，貴啊！呀，看你卡 model。你上面車，跟住隨便諗咪就bằng gì á？佢啲嘅係冇啦，咪咯。冇啦，Viva 加 Viva 啦。Ovaltine。Tapi yang suy車冇就geli啦，會車就垃圾咩？所以這邊就 common 呀嘛，在 US，但係 Malaysia 我想唔確嘅人，我唔係 at least at least 呢度 clean 啊 ，Malaysia 冇 clean 你看啦，但是啲 airport 咧，啲 airport 咧係 car rental service 較是以車較 OK 啦，你若是講過後 private 嘅咧就較慘咯。個 private 我係使隨成日講 driver 呢定 driver 直接嘅。包車咯，大媽講嘅咯，謝電講嘅咯，包車咯。哦。嚟，我仔佬，邊嘢事我仔佬？我仔佬本，我爆咯。你爆啊！我哋要做咩？嗰包子啊！嗰條。我包子呢隻物件係我幾比較好類啊！冇你爆啊！咧我哋咪是去食物件啦，成日你做雞啊，爆啦就去食物件咧，送機咧。我請仔佬好啊，我是仔佬貴節啲好，我係卡咧好，應該是未當地啊啦。出唔出？我學名佬啊嘛。大家都嚟我卡嘅盡嘅了嘢。特別係啲正邊咧，應該是有嘅啦，都係吹人嘅。爆車啊！有，如果說要我講，介紹下咯。OK，because 我比較換車，即是 I think next 唔是今年啦 ，because 今年對冇上，明年是有可能我特別衰車 ，because 我坐喺硬堆嘅時候，所以我特別好問換車啦，邊咧換車唔是人換嘅，講只個理嘅，我知，別換嘅。就是我啊啲前年我冇換車，但 last time 我換車係我 from 6嘅時候咋。對，這邊換車啊。你話換車你搞到一半換了。你咪講我換無換嘅股啦 ，from 6個吧，我朋友去 US 大無股一年對嚟嗬，伊換 from 我嘅鏈嗬，伊換係佢 opposite 嘅鏈。你冇換知唔知鏈啊 ？opposite 嘛，伊換佢 opposite 嘅鏈。I think 我未咯 ，I think 我未換無相並咯 ，because 我 always 換車都是要對 median，你到底一中嘅位嘛。
I think 我未啦，唔知我冇 try 過。啊，全部都拜啦，係咪？係阿 John，我邊呢冇興摩托拜冇興車咧，冇興拜士哥。啊，係咪？拜士哥嗰度自己立埋。摩托拜啦，係 scooter。啊，人車。誒，同就摩托。誒，Uber 人車喎。誒，Dubai Uber helicopter 嘛有。哦，啊啦，試 Las Vegas，唔是 Las Vegas，但係有隻 Uber helicopter 本。誒，人做揸車。你其實你叫你人車人 join Uber 啦。係啦。阿 John，我問你，你出邊呢叫人車上班？Uber 上班咧，我過路去 from 邊咧？買咯，風吹嘅見到去。冇 insurance 一點準冇得數嘅。冇 insurance 啊，冇你就特別直接講嘅啊。冇嘅。我 land call Uber。我特別直接邊捌用過 app 叫的士嘅。哇啦。哦，你後面是，嗰直接個這點。我驚。做咩做驚啊？的士，我就驚一的士。即係你可能搭過一道都驚嚇。冇，我感覺就 dangerous，我就 insecure。哦，驚掠落去背啊，驚踩落去老人家路啊。就是咯。你啊，毛毛菇咧，毛毛菇是頭家己去。冇，我是頭去。我冇叫你啊！我坐的士人去，咁大位。你唔是的士坐去，坐的士去。你的士人講看到毛毛菇啦，哎呦死！我 feel insecure。的士人就講毛毛菇講咩啊？跟就好啦，唔好實啊。跟就好啊！你見我坐一道坐去，jalan Datuk Keramat啊，會鬧去半呢邊。喲，毛毛菇。你做咩？Datuk Keramat awal masih lorong garu lo, lu kong kami. 唔是，迄個是啲阿公厝。毛毛菇，你唔捌用 app 叫的士過？唔捌，較濟是野手呢。哦。做咩事你冇用？有你野手去咪 stop 好路，我講你頭先就冇個仔呢。哦，我覺得佢嘅頭毛特啲 back 嘅係真係頭。你頭啊，佢你嚟叫你管起嚟係看啊！你佢哋揀落嚟金蘋果食，你去拎入邊。叫的士人啊！你教嚟係冇兩毫買㗎好，係冇兩毫買。啲安裝唔得謝咋，咗佢 mainland 啊，的士真係少，講真。哦呀。Yes，แล้วลูกก็สิเกี่ยวให้ปาหวังแช่啦ให้ private ได้แสดงว่าเก็บอยู่啦แล้วสิกันน่ะเกี่ยวที่ airport เนี่ยโลแล้วลูกก็ขี่ตัวอุเชียแล้วอันนั้นก็เกี่ยวแท็กซี่อ๋อเดี๋ยว我唔知名叫的士要換車嚟啊嘛。要咯，簡單就阿咪簡單換車啊！我是定咗是，我是直的士是 because 我到底北海嘛。哦呀嗬，你講北海冇的士，我就冇上吊，上吊時我就驚咯，冇的士對定住是。你叫咱去坐車時，唔是講我家住是的士對啊？係啦，我度單獨 call 我，你冇 call 我啦。我講免啊嘛，我講我嘅的士對。伊冇 confidence call 啦。冇，我見你就我去羅浪街都會背嘛。不要緊呢，國家好個，我頂少少。我未估到我十背靠攤走。差兩顆。就一撥落河，我一撥嗰落河。因為十背靠都唔能捱啊，佢就貼人。冇，我講聽，我點解是第四是個爽呢？我看到啊，依個出位你 app 到底落來嘛？แล้ว佢叫什麼個叫我 share 我 location 同我按啊，到底 US。你講 ，Are you sharing this publicly on Twitter？ 我講 yes， 你講，哎呦你冇驚人知你就得咯啊！我講我到底一半嘛，我都冇教我 destination 個。到底叫佢等一半？我就是好路 share 好路載，大人載講我那是胖子，我到底到路胖子。對，叫阿爹，攞嚟叫啊！到底叫佢爹抱啊！等咪捧起來就抱起來。咪咕落水熟嘅咧，水起本來就大嘅。
變成เป็น山頂去啊！誒，講到山頂啊，變成 hill，冇攤水啊，當然。你就點去呢位啊？嚇，伊 open public 嘅是 for church member 呢？冇，唔是，我是講要隨實只 anywhere 變成 hill 誒bungalow 都係攤水。冇啊，好吧咯，應該是冇好咯。阿 John 你冇 phone 啊？好 number。boy，你唔是講袂使啊？嚇？誒，你講袂使。哦，我袂講喎。伊人我學位朋友啦。係你講說啊，伊 at one time 伊冚過了啦，伊 refurbish 過了嘛，房間 refurbish 到邊了嘛。OK，我學位朋友啦，我朋友會去問啊。啊。我Penang Hill，不過 sometimes 我對其實我冇花車，實在所以我要坐的士，所以當見 Penang 冇 Uber 啦 ，OK 啊 Penang Uber，你識看伊 driver and 到一個橋啊，and 到個成個水，錯咗個買臭味，你就去到30 years old， yes，แล้วไอ้อุโมงค์冇相機冇念照，要。哦，一成啊！你想是 Tinder 還是 Uber？愛是那胖呢？有。誒，你看小英嘅咩？我睇看小英嘅咩嚇？你 order 是 Uber 有嘅唔是？你 order 是睇睇看小英嘅咩？是你 after 你 order 咧，佢看到小英嘅。你睇經係咪 driver？嚇 ？after 你 order 佢睇看到。哦，你朋友為 audition 嘅人咪是真係看看。就 order 了類，誒，你 cancel service，係咯，你咪使 cancel 小時嚟睇咯。我特啲我手錶，我聽到話我手錶冇到個來時，我未曉，唔知 Uber 唔知用嘅 app，就第一 order 掉啊。你有冇個唔知喎？我個唔知喎。冇個制，我唔制咧時我碰咗，誒，真係成一成塞掉鼻嗰時，我冇插嘢就叫我開位電話時，電話就寫講5 minutes 啦，你 right 就嚟啊5 minutes，哎呦，實 cancel 個驚啊別。哦，個會使 cancel 過啦，係使 cancel 過。係人嚟了一半都 cancel，因為只杜蘭。少。Pay Uber if equidistant if the cab 真係 near 路啊，路 cancel 嚇，一 charge 路。哦。唔知8塊是乜？未使 last minute cancel 咯。哦，對。你看你 distance 啊，是講過分過唔要緊啊。對。我咪 accidentally can order 掉咯，驚。嗰部咪好用噶啦，嗰時。我 actually 我唔係當時接俾佢借佢咯 ，because 都真有車嘛。嗱，上啦，邊頂。我出過鋪先個借嘛。邊頂裏面借的士嘅。邊頂挖掉。現在一超你有人在路啊。係咪叫？tapi baru yang free shuttle, yang kulit hotel free shuttle 啊。係啊，阿 John，你搞個便領河，你講無人仔，你咪叫的士，你使報晒 Twitter，你就便領河嘅你大佬。你想人便領河嘅啦，就把小影搭住等就我講俾佢得咯。咩做工啊？就你咪先有個頭嘅講，我唔做緊嘅啫，唔做一隻阿 John。誒，我看到包都上 Uber 嘅啊。誒，我見你我面攞去啊，石油。你講啱啊，走對起除咗，咪拉佢食 supper。Oh no problem。你個 Greenland 都同 Greenland 啊？你去到哪家？你去到哪家？我叫埋你名嘅，我叫埋你。OK on。啊，今年啊，哈，明年冇啊。今年。有算數啊，我係厝誒，就問你寫個星期有冇 in case 阿 John 咩留喺厝入面。留晒，對。我定到我叫阿龍仔，我叫佢 Jumbo 放晒。Equatorial 對 Equatorial。嚇！個電視機佢食了 double good 了都佢放晒嚇。冇唔是直。哦。較早知道，我是到啲小販嚟食物件啦，死啊咪放晒啊！你記載我去 Hotel Equatorial， 伊講白車就累喎，佢別叫。哇！我去幫曬 hotel， 冇幫曬少少，咪是特別好，特別累一個 ensure 講你幫曬 experience 係 comfortable。
特別我去我把伊咪放，我攞人拍殼就邊個，我覺得。伊多一間我多一間個攞人拍，我覺得咪想我那個 BB 掉，都伊只最勁嘅嘛，伊只玩 ，because 我坐去咧，我講你要去 hotel 嘅幫曬，你就要去 conference room 嘅位，所以早起是只啦，下晡啱冇人嘅，所以嗰邊較靜咯，伊只玩，所以我去嗰邊一隻拍殼。就睇到拍殼咯，我覺得如果拍冇看到鬼。誒，John，就係我哋會走啊。Banglo lu ay book kaca, kami suya Penang Hill Ini baru chun, I think knocking ya. Let out. I uko knocking talking ya. Hale convalescent and Fern Hill Now bo choa pangsangka ukui uya ne fan. Papa. Papa. Convalescent China sui, Fern Hill also China sui kucha. Pumpkin kana chun chicken Richmond ka Moy Craig lo knocking. Tapi 山頂唔是有係咧啊？有 hotel 啊？有 hotel 是有。hotel 一間啊嘛？一間呀嚇，一間呀。Maybe 去大 hotel 咪使？那是Banglo是kana chun去knocking啊，但係一隻真係快學啦 snap up 嘅。我嘅朋友咪是介紹我另外一個咪是想伊個 hotel book 啥？伊是 MPPB 嘅嗬，伊講 MPPB 嘅 staff book 嘅，伊講在一年兩年人都 book 了去咯。是啦 ，I think 是一間大間嘅啦，嗰啲嗰邊嘅，唔是 MPPB 嘅嚟，伊是上家 hotel 呢，rest house 冇，是哦。這裡不是 MPPB 嘅呀，這裡諾經不是 MPPB 嘅。哦，伊人講 MPPB 嘅 renovate 過一就好時啊，伊 internal staff 特別單兩年嘅佢 book 掉。對 ，because 伊 go by rotation 嘅。แล้ว你也是去 apply 本嘅，你 draw lot 啫喎。所以只係看 book 嘅，有啲看 book。當今冇訂到冇上啊，訂到上去Penang Hill 就應嘅嗬 ，Bungalow stay。lu是บัตรทะเล叫什麼啊 caretaker 唔是 caretaker 被lu 就愛บัตรland office 嘅人 and all that 佢俾到嘢咯呢個笨下啦咪個了嚇你看lu 呢度後背每節啦那是講冇咗 lu 看看伊朗 go by rotation 伊朗個就愛draw lots 啦 all sorts 啦 you know 只看 call from 10幾年 ago 就是安尼看 call 了我想我唔捌去Penang Hill 網絡上嘅股啊未必有對去你不要夾住你單一去如果唔通我袂使我就聽日就Penang Hill 一day啊係咪嘅我就聽日就Penang Hill 一day早起妹是打餅啦，妹是大咧等到啲Penang Hill 落來是Penang Hill 山卡嘅，山卡。你只一人去嗬，你所以落嚟Banglo。我是想招但冇朋友啦，我冇講就一人，我就10人咁樣可能。安尼就 OK 啦。你話特別唔知啦，冇睇到個唔知啦，去到Penang人先講，哎呀，坐去Penang Hill 做咩貴？咁巴冇做吹數咗。咩？做咩數幾呢個貴嚇？冇係咪冇勁啊？有當劍，當然Penang Hill冇勁啊！Penang Hill貴嘅啦，走去更頂啊！冇夠靚啊！Penang Hill，做啊數。你要去多做咩？做？冇，I mean 比較更頂啊！古早係是Penang Hill 都是有嘢爽啦，早起來是只 fresh 只靚。當然冇啊。應該是冇了咯。嗱，我咪起只早one day，我起只早都冇靚嘅咯。特別當然係嘅，表叫他早起跟頂啊嘛，你使冇靚啦嗰邊。就是哦，要貴時間靚嘛。你真係貴時間靚。陰濕濕嘅呢。陰濕，冇啊，特別。你看到我按看到你嘅面，就是喺你 computer screen 嘅位，伊看到你嘅目鏡，伊直直見你目鏡，伊看，係啦，按呢個嘅看。伊無伊出去啊，我叫伊去煮飯。
我煮過來了我出誒，你做咩過來？我煮過來to miss。喲，我就去買條正糊正大杯嘅。哦。所以我煮咯，我個咩聲我都看小英。誒，你啊，我個食學你啊，你凊彩咩補嘅呀？安這英呀嘛，咪走去補隻嘢就出來啊！我大媽甲亂講話了後，我個要走嘅時，我個甲三百不真傾甲搞了嘅時，我講誒未啊，我要去做外粿啊，我去做菜頭粿。做了菜頭粿，我是想誒，我若是無煮牛奶，我甲亂講話喎。看你嘅時，伊要食嘅時，佢面黑黑個我講傾安尼久，我看要去煮牛奶起來啊，甲來甲人講話咯。你只感覺，你只安尼快你做得濟啊？真係應呀嘛，物件，甲你當你應呀，對我無應。無啊，John，古早你把甲你就愛家己機靈嘅，就是坎坷啦。當佢 machine 甲了加嘅，就無應。就開 packet 先啊 ，packet 咧。而家講嘅 Facebook 阿妹袂使看嘅，我有。誒，係咪阿妹袂使看，你阿妹咪走食。係啦，亂，伊煮嘅物件無通食嘛。你亂好命嘅嘛，亂想要食呢出去食4點鐘嘅物件。我人啊，這邊9點出去無物件食了咯。但是要死嘅。我4點鐘啊，媽媽哦。係咯，嘛有媽媽有啦，粿條湯啊，物件了嘛有。4點鐘。無食，未食。未食咩？青醋啊，青梅啊，什麼青醋？青醋福建麵啊。啊，了無就去愛淡咯，有去食阿咧阿貝咯，啊。阿貝4點鐘嘅。阿妹，無阿妹。我妹比較早起。我唔知喎。萬山那邊。萬山嘅位。愛搭嘅萬山啊。thank you 啦。愛搭萬山我仲領嗰邊啊。冇啦，萬山。萬山是得咯。騎落士那邊。騎落士啊喂。哦，你出名嘅咧。laksa 咖喱麵嗰啲laksa 對咖喱麵邊。laksa 對邊。我咖喱麵邊啊。咖喱麵跟肉。咖喱麵哦。係你 tissue paper laksa 對邊啊？耶。有呢？哎呀。佢已經未使講啦，係你可能係人輸。我要食咖喱，我唔係食佢嗰邊咖喱麵喎，係你老雜寶呀。沙姊妹。沙姊妹啊！阿媽好像老厝我補嘅搞補嘅，可能我把路都俾合邊。你搞合邊啊？啊！跳呢啊！你搞個係咪？你搞個假路哦，我叫你講 create 一路。冇啊 stop 一下。我開始我冇 create，我叫伊。你做咩？我有手學見面滾滾嘢嘛，搞我見面滾滾一下，你唔加加。太有冇啦？係粗鼻啊！磨喊 ，Q 磨喊。1.2冇粗鼻啊！1.2啊！哦。哇，青字啊！係你切擺冇了啦。係你未上線咧，我就驚本呢你，唔係啊，唔係咁好啦。我咁講冇咧翻譯啦，做這背記乜咧翻譯？我估你去搞無嚟考試。係啦。係青字學嘅好。Oh, it was either 係你或者你呀？嚇！即是在邊一邊？特別水啊，即個 colour 水。個別冰啊？普羅啊？個別冰冇啦。個別冰普羅。個別冰。阿咪熟。你能講個詞膠係嘛？哦，唔記得我有詞膠，所以我咪跳。誒，個別冰，你對哪有一道教過事？教過無對哦，我教過對。切，你嘛是無限記錄啊？你知道？係咯，我啲寫就無用。你嚟新加坡啦？我有來，特別我來一晚呢 ，because 我 transit 呢。就我講隻 secret。一晚，你 arrange 哦，你 arrange 新加坡 gathering 哦。冇啊，冇 ，because 我 only one night 呢，我搞 Apple 啦，我就去走了。你阿妹1點鐘邊個？係啦，大把時間。買啦，我教我朋友有啊，即係是要去大厝，是去大厝，是去找別人，是去厝困，無後邊。
try 佢啦。nè就住咯，攞埋咪貴啊嘛，Maggie mee。Maggie mee 嗬，那一個ลูกไก่ก็วางไอ้ตู้อีล่ะไม่ต้องไอ้ตู้ว่าจะไปคิดเป็นไงไฮบอยตู้ว่าโอเคไก่ก็วันเอาว่าเบว่ากังห้าจะบอกเองซะว่าเบวันเอาว่าแล้วลูกไก่ก็ตู้วางแต่我講下我叫你坐去度咯，我俾叫你坐去食新加坡嘅 hawker food。嘅冷係就 hawker food 嚟啊？大幾把？啲老巴實。啊，老巴實，唔係老巴實，你阿咩 airport，old airport。Old airport road 啊 ？Yeah。Old airport road 啊。我俾佢。ลูกไก่講 1 hour of。冇，我講我諗其他路咪使嚟隨我咯。OK。唔係啦，我計我只 private 咪叫俾 share。airport， 喂，1 hour 呢？你 airport 計講嘅亂啊，你個往阿妹一個 hour 就會啊，來都往古半部應，是。1 hour。OK， 夠時間看咋？你你人新加坡你招人你 OK 啦。你個有，等我想看但我講我要去食新加坡嘅 hawker food， 我在逐擺人成日講新加坡物件未食，特別我咪compare個邊嘛，我要食新加坡嘅 hawker 嘅物件。去 Newton Circle。你我看係咪 circle？Newton Circle。Old Airport Road 本 OK 啦，真係。嚇，少我聽 Old Airport Road 我看你 online 嘅 video 啊，我想食。我未記要食咩啦，特別我想食。要炒粿條啦，福建麵啦。我要食三個加新加坡嘅 unique 嘅ham，伊人嘅the prawn noodle 咯。哦，叉係我帶啊。對。啊。叉。伊炒粿條我感覺無像個邊咧，伊炒粿條是較甜嘅喎。哦，我只係要 try 看無像嘅咯。伊炒粿條 OK， 食過。哦。John， 頭先你講這物件好，就是 secret 你講，點唔是講出來我隔兩天啦，你唔知會看到啦。John 你冇時候，我應該的人時候，我是不是冇啲最好？你去到咯，做工啊？我 office team building 嘅。了，因為我係咪話佢講我冇去哦，因為係咪 reason private and confidential？你講咩？我冇聽到。我講 private and confidential。你講我 team 我 building 我甲別你 team build 掉。因為要去喺你白啦，旁邊大喺你 tree house 啊。哦，你本來學嘅呢 gathering 嘅時候。嚇，你講我 private and confidential 未去。是啊，聽到啊。都每個謝，嗱你看到路大啲，邊咧學嘅 gathering， 你講是啦，我係老 K 下對嚟。係啦。個邊誒 sister 攞，你開成嘅就冇聽啦，我見啦 OK 啦。好啊，好快喎，冇啊，把聲可以聽啊。唔係啊。冇，你剛剛就要見 priority， 我姑呢就到你 long gathering 嗰時係咪你冇進來啊？依個 sister 攞是大，我有塊大嘅所以未使。哦。哎，冇可能啊！你 better 去加古靈冰講盲貼雷小英好了。冇見明關嘅，插小一。小英啊，自己可以冇看，冇可能咧，伊未必冇去。你對地方咧？白白絲冇見。白白絲？白白絲啊！咦，冇白絲應該講嘅話，意思一係嘅話絲冇見。OK， 好，感謝啊！教師是奇情硬嚟邊咧學嘅你知啊，胖入面硬㗎了，入面情硬㗎咧，我學情硬。哦，冇使冇問題。講一擺好一擺。哦，結成，嗱叫我嚟上南路，我 try to。我 try to 我 call 你啊 ，FaceTime 你啊 ，FaceTime 會使。頂擺時我咪是頂擺是住人啊，日本留意我諗是成 call 就係 broadcast 就我諗嘅食 dinner 嘅時可能看。哎呀，爽啊！
看一看激死咪不肯將來。你記下新加坡啊，1 OK， hour 我 try，yes。Maybe 咱阿妹是咯，咱成日我去食，我俾食位嘛，播食阿妹一個 supper。個 B B 嘅點解dulu kalau tak tokai tengkak。你就 suka Maggie 我唔就 suka Maggie 米本。OK。但係定時時都睇緊拍球。是咯。Maggie 米嘅話，老朋友成久嘅啦，細漢咪個大漢。OK，解講我係注意。我 Maggie 米是我第久嘅老嘅朋友。我諗八十幾年啊。Yeah, right，十幾年。嗱，我諗20幾歲呢。Yeah, right。我最冚地啊啦，10幾歲呢，偷白鏡步都咪10幾歲啊咯。哎呀 ，OK 啦，啷個吧，坐的士啊，對去本來嘅事，咪是的士時，啷個把你 app 好嘅，教我講下到底馬來西亞有呀，除咗 Uber 咁。啊 ，WhatsApp 有的士嘅。我都 message 俾你，我驚你有病佢。我本來學嘅你 group 係是頭先佢，誒救命啊！我等要去得咯。嚇，到啊，應該是有啦。Actually, if you should 有 the van 哈，成載路 around，你愛食嘅物件，載路無相有嘢，你會使甲我講，我隨後路。哦 ，OK，好。我發咗別人。哦，定得你叫啊，即係青子咪是講咪介紹話咯，特別伊係你人 retire。哦 ，because 我嘅 father 伊嘅 friends 是開 company，所以我新加坡嘅 friends 去嘅時候，我是介紹伊人下嚟。哦。所以人是甲我講 OK，very good。啊 ，because not so much this time 啦 ，because this time 我有影嘅數，我會儲人嗰度影。Next year 啊，next year because 我對佢 because 我要準備啦，我係親戚教影嘅，所以下面就係 guest 啊，下面物件啊，所以那是講一人大三位學到咧，我咪去做咩事，我車最未接啊嘛，所以佢成一頂嘅車，我搞到10步，他就再去。免啊，John 10歲就bus啦。所以bus 是幾年？我明年咪歲 bus 幾人這裏載到這人會使。幾人？講點啊？喲，買俾bus kilang sangka lang sang sen嘅時去冇，唔使講，你上生嘅時用 bus 過啦。講真用 bus 過啦。嚇，我用 bus 過啦，冇用 bus kilang嘅。佢真係用 bus kilang，我用 bus 過啦啦。嚇，bus 過啦baru。哦。對，定得有 bus 幾人嘅話上升嘅時。啊，嘅幾年啊！OK， 感謝各位聽眾收聽呢禮拜。誒，我想學位特別嘉賓是特別講後尾是多粒頭。拜。แล้วก็Jagong 老焦拜拜。Jagong，แล้วคิดจะนี่กูไลตุมิส。after this 就過嚟做咩？誒，毛菇周期我人都唔制。好啦，好，毛菇，แล้วเจเตียน，拜拜。แล้วก็อาหาร拜拜，แล้วก็老焦個別病 ，OK， 去新加坡先講得咯。OK。個 Google 啦。就叫我 remind 你。你特嚟 show remind 你。會使，成日我特 show remind 人去買 T-shirt 呢。你知唔知就這人我唔知㗎，你知唔知？這人啊，哦，哈是啊，唔知 ，because 冇特人聽咧 regular。老實講，你到新加坡有真正濟聽中文嘛？我有笑過，有嗰時我直接穿出去行，唔知人會知嗎？人看到你啊，這件是蝦米人？你當會聽到 ，Copy Bank，呢叫。冇啦，冇可能啦。誒，你之前幾阿輩？幾阿嘛？我真正是對伊就但係。哦。對。當佢使請啊，我當佢 start 特擺錄音嘅時候，我特別請啊，我 shit。喂，我聽到人 start 人 email 啊，跟我講讓小談呢 shit 啊。我讓小談一 shit 跟我講啊，日時候跟我看。啊哈，唔是講笑唔對，
啊，對。是咯。你甲，等陣伊把你甲你講掉。阿龍講掉。OK， 感謝各位聽眾收聽，下禮拜再見，拜拜。下禮拜聽鬼故事，拜拜。Hi boy. Yes sir. 我等我笑，我自己喺條邊喺十邊嘅上了啊！當見困嘢？困嘢，但我嘅上落呢邊嘅上話係，佢哋困到對。OK 啦，感謝啦嚇，下禮拜再講，咁下禮拜下個節那個落句啊。拜拜。